씨, 아마추어들끼리 이거. 야, 이쪽부터 해야 된다, 이쪽부터. 내가 얘기하잖아. 이게 일리 썰어지려면 이쪽을 좀 빼야 돼. 이쪽을 이렇게 그렇지. 밑에. 그래. 파내고서 그렇지. 잘라야 돼. 오케이. 오케이, 일단 해봐, 얼른. 무너질 때 네가 조심해야 돼. 그러니까 일리 떨어진다니까, 일리. 이게- 지금 이쪽으로 기울었어. 이게 텐트를 안 그러니까 이쪽으로는 안 넘어가고 텐트 쪽까지도 안 가. 일리 가, 일리. 이쪽을 딱 해봐. 그러니까 내가 이쪽으로 넘어가. 여기를 먼저 파. 요 밑에, 여기. 이거 사용하는 거 보니까 영. 이게 괜찮다. 안전 내봐야 이걸 탁 버리면 그냥 상황이다. 이거 잡으면 안 돌아가. 그래, 그게 안 돌아가는 게 아니라. 오케이. 이거 잡으면 안 돌아간다니까. 그래, 그러면 안 돌아가는 거야. 그게 아니야. 이거 잡고 해야 돼. 이거 넣으면 안 돌아가는 거야. 나 이거 불안해서. 야, 그렇게 되면 안 되지. 더. 그게 아닌데. 맞아. 왜 맞다고 여기로 들어가야 이쪽으로. 이쪽을 더 해, 아니, 이쪽으로. 그냥 저쪽으로 넘어간다니까. 그러니까 일리 스피니까 일리. 아, 이쪽으로 넘어가야지. 그래, 니들 잘났다네. 아우. 거기서 멈추면 안 돼. 그냥 갖다 지그시 눌러. 이제 여기 넘어갈 것 같아. 일리 안 넘어와. 절대로네. 씨, 네가 봐봐라. 이쪽으로 넘어가게끔 해야 된다니까. 지금 이쪽으로 기울었는데. 이게 골이 그러니까 이쪽으로 넘어가려면 가야 된다니까. 최대한 이쪽을 파야 저쪽에 왜냐면 넘어가지. 저리 잘못하면 저쪽 가니까. 텐트를 덮칠까봐 그러는 거야. 더 파, 이쪽을. 거기 안 덮어. 덮어? 그래. 그거 너 사용하는 방법이 지금 현재. 어떻게 덮어? 내가 할까? 어떻게 덮어? 밥 먹으면 큰일 난다, 이거 진짜. 이거 내가 할까? 어떻게 하라고? 아, 이쪽을 더 파라고. 우측을, 좌측을. 이쪽으로 넘어가는 쪽으로. 됐어, 이제. 그리고 더 파, 이제. 완전히. 홈을 파. 아, 홈을 파. 멈추냐? 홈을 파라니까. 완전 홈을 빼내고 패. 멈춰야지. 잘못하면 그 안에서 멈추면 이거 이탈한다고. 뭐, 그러면. 됐고. 됐지, 이제? 됐다. 그래. 쓰러지면 잘 도망가야 돼. 알았어. 야, 어디로 튀지 그런 거야. 야, 너 내가 위로 보고 있을게. 어디로 가나. 어디로 쓰러지나 보자. 쓰러진다. 그래, 일리 쓰러진다니까, 내 말이. 내 말이 맞잖아. 오우, 씨. 벼락 치는 것 같아. 우와. 야, 이왕 한 김에 잘라.